নমস্কার। তুলে দেসি গিরিগিথানি আর মোর রেসপেক্টেড এল্ডার্স হাবিরে মোর প্রীতি নমস্কার। আজি 102তম জন্মবার্ষিকী সঙ্গীতাচার্য মতিলাল সিংহ গিরকর। এরে অনুষ্ঠান আহানাত মোরে ডাহানির কা মি মোর ওয়ার্ডস নেই অসে কিতা মাততু, কিন্তু মি এমাটিক থ্যাঙ্কফুল আছু নীলাচল কলা কেন্দ্ররে, নিয়াম করা কৃতজ্ঞতা জ্ঞাপন করুরি। আইনে প্রভু গৌর হরি কৃপা ভিক্ষা দিয়া, তঙাল তঙাল রূপ ধরিয়া, যুগে যুগে অবতার অইয়া, তঙাল তঙাল রূপ ধরিয়া, যুগে যুগে অবতার অইয়া, আপদে বিপদে প্রভু ভক্ত কাল কইলে, বারে বারে ডাহের চন্দ্রকান্তারে, হে প্রভু, দর্শন দেনে, বারে বারে ডাহের চন্দ্রকান্তারে, হে প্রভু, দর্শন দেনে, বারে বারে ডাহের, বারে বারে ডাহের, বারে বারে ডাহের চন্দ্রকান্তারে। ধন্যবাদ, দীপ্তি সিংহ। গিরিগিথানি, গেলগা কালি আমারতা ওজা মতিলাল সিংহর 102তম যেহান জন্ম শতবার্ষিকী উহান পালন অইয়া গেলগা। উহানাত আমার সমাজর নিঙলগ তৃপ্তিময়ী গিথানক আইয়া যোরহাটেত্ত যোগদান করেসেগা। তো আজি সুযোগ এহানাত গিথানকরাংত মি সামান্য কিতা আহান হারপেং, যেমন তেইর পরিবারর বিষয়েও হারপেং, তেইর বংশর বিষয়েও খানি হারপেং। তেই যে এ লাইন এগত, এ দিক এহানাত, বিশেষ করে নৃত্যর দিক এহানাত, তেইরতা বহুত নাঙ আসে, উহান আমি হারপাসি। তো মি সিধা তৃপ্তিময়ী গিথানকরে অভিনন্দন জানিয়া, আজি মোরে সুযোগ এহান দেনিকা বুলিয়া গিথানকরে ধন্যবাদ জানিয়া মি আমার এ ইন্টারভিউহান, সাক্ষাৎকার এহান আমি লনি যারগাতা। তো গিথানকরে মি কলা মন্দির ডিজিটাল আর্কাইভেত্ত স্বাগত জানাউরি। তৃপ্তিময়ী সিংহর পরিচয়হান বুলতে মি আপনারাংত কিহান হারপানি পারতৌতা? নমস্কার। এরে সাক্ষাৎকার এহানরকা শ্রী সুনীল কুমার সিংহ গিরকরে মি নিয়ামপারা থাকাত জানাউরি। তৃপ্তি সিনহা মাতলে আহান আর্ট, মি মোর নিজরে খালকরুরি যে মি আর্টর লগ মি নিজরে মি আর্ট বুলিয়া আহানরে, কিতা মাততৌহান? শিল্প। শিল্পময় জীবন, শিল্পময় জীবন। বারো মাতিং। মি নিজরে তৃপ্তি বুললে মি নিজরে এহান খালকরুরি যে মি এহান শিল্পময় জীবন আহান মি জীবন যাপন করানি মনাউরি। হোল লাইফ এহান মি শিল্পরাং দিয়া, ডান্স, হুদ্দা ডান্স নাগই, ডান্স, এলা, ক্রিয়েটিভিটি, হাবিতা, হাবি ধরনর ক্রিয়েটিভিটি মি জবর ঠিক পাউরি, হাবি ধরনর ক্রিয়েটিভিটিত অংশগ্রহণ করানি মনাউরি। আর স্পেশালি ডান্সও আনতে মোর আসেই, বাকি এলাতো মি জবর হবা পাউরি, হাবি দিদার হোগা, আর অন্যান্য ক্রিয়েটিভিটিও করুরি। এহানেই মোর লাইফ এহানরে মেইন মোটিভ হান, আর এহান এতা করিয়াই মি যানা মনাউরি, লগে দিয়া। হানতে নাঙ এহানি মা বাবা তৃপ্তিময়ী থসি। বহুত এহান চিন্তা করে থসিহান উসাদে লাগে, উসাদে নিয়র। হানতে ইমা বাবার বিষয়ে খানি আহান বা বংশর বিষয়ে নিশ্চয় এহানতে আমি অনুমান করিয়ার যে, যে কোনো জেনারেশন আহানাত এ নিয়তা স্পেশালি এতা আহেরতা, উহান পূর্বপুরুষ যে কোনো আগ ক্ষেত্রগত থার। হানতে উগর নিয়মহান যেমন, আপনার যে ইমা বা বাবা, তানুর বিষয়ে, অর্থাৎ জেঠাবাগর বিষয়ে। নিশ্চয়ই মি হারপাসু খানি মানে হারলু হারলু, মি জেঠাবাগর কথা ইঙ্গিত করলু। হানতে এহান খানি আমারে দশ গিরি গিথানিরে খানি হারপাঙে উসাদে আপনি মাতিয়া যিগাতা। একচুৱেলি, মোৰ বুঢ়া বাবা মহিমচন্দ্ৰ সিংহ, স্বৰ্গীয় মহিমচন্দ্ৰ সিংহ, তাও আগো শিল্পকারও আছিল, তাও গায়কও আছিল। তাই আমার খল্লিকর এলা, তা কিতা এলা দিল, বারো মোর বুড়িমা পদ্মাবতী দেবী, তেও এলা দিলি। আচ্ছা, মহিম সিংহ গিরক হবা মৃদঙ্গ বাদকও আছিল। মৃদঙ্গ, তাও মহিম সিংহ গিরক মৃদঙ্গ বাদকও আছিল, বারো পদ্মাবতী এলা দিলি, পদ্মাবতী দেবী তে, তানু দিয়োগি এলা দিলা। তা এহান আপনি হারপাসে, আপনার কথা নি মাং করি, মি নিয় করুরি হান যে গিরক শান্তিনিকেতনে গিয়া কয়েক মাস আহান থাইয়া রবীন্দ্রনাথ ঠাকুরর সংস্পর্শ পাসি। এহান আমার সৌভাগ্য, আমার সমাজহানর কা বুলিয়া বহুত। উতার পরে আমার বংশত মোর জেঠাবা আছিল, জেঠাবা কুঞ্জকিশোর সিংহ। তাও আগো আর্টিস্টগো, শিল্পকারগো। তা মূর্তি এতা হংকরে। তা আমি যেবাকা ডিগবৈত আছিলাম, ডিগবৈ আমার মন্দির আগো আছিল, আমার মণিপুরী মন্দির মাতে এসাদে নাগই, বিষ্ণুপ্রিয়া মণিপুরী নাগই, কুতলা নাগই। এজ এ মণিপুরী। বিষ্ণুপ্রিয়া আর তা মেইতেই দিয়োতাই আমি তিলইয়া, মানে, বেইবুনি আহান পাড়ায় আমি আছিলাম উপেই। আর আমি হাবিয়ে তিলইয়া মন্দির আগো হংকরেছিলাম। ও মন্দির উগত প্রত্যেক বছর রথযাত্রা যেতা অসিল, ও রথযাত্রা উতা, রথযাত্রার রথ উহান, মূর্তি উতা হাবি মোর জেঠাবা কুঞ্জকিশোর সিংহ হংকরেছিল তা। আর ওহান এহান হবা তথ্য হান। ডিগবৈত মানে নাম করা জিনিসহান আছিল যে প্রত্যেক রথযাত্রাত মানু বুজে বুজে আয়া ওহান দর্শন করলা। আমি বাসিয়া থাইলাম কুম্বাকা রথযাত্রা আইতই বুলিয়া। এহান আহান। একচুৱেলি তানুর খানিবানি অংশ উতা হয়তো মি খানিবানি মোরাং হেরাপ করে আহে থাইব। আচ্ছা, গিরক উগো কিতা পইলা ডিগবৈত গেছেগা আগো উসাদে না তার আগো অন্য মানু গেছিগাতা? মণিপুরী মানু হিসাবে। মণিপুরী বুলতে তে আমার বাবা আছে পইলা গেছি আর জেঠা বাবা, মোর জেঠা বাবা, আরাক জেঠা বাবা দুগো, তারাকান্ত জেঠা। জেঠাবা, তারপরে মোর বাবা, তানুই পইলা। তোর বাবার নাঙহান? মোর বাবা নন্দকিশোর সিংহ। তানু তিনই, তানু পইলা গিয়া এরে আইওসিত গিয়া তানু চাকরি করলাগা। ওবাকাত্তই তানু ডিগবৈত আছে। তার আগে ডিগবৈত আমার মানু মাটি নেয়সিল। তানু আস্তে আস্তে গিয়া বাকি আস্তে আস্তে আরাকউ মানু আনা করলা। তানু বিষ্ণুপ্রিয়া, আরাকউ আমার বিষ্ণুপ্রিয়া মণিপুরী মানু আনা করলা। এবাকাও আছে, আরাকউ আছে, এবাকাতে। হানতে তোর বাবা নন্দকিশোর, আপনার বাবা যেগো নন্দকিশোর, তার স্পেশালিটি, এমনে তো সিম্পল মানুগো হিসাবে হারপাসু। হানতে এমনে কিহান ভিতরিয়া আরতা অন্যতা কিহান, এর আর্টিস্টিক দিক এহানর সম্বন্ধে? মোর বাবা নন্দকিশোর সিংহ, তা আর্ট করলো। আচ্ছা। আমার এই হুকান্ত যত আমার আর্ট আছিল, উতা হিকিল। আর তা হুদ্দা এহান নমাত্র আর্ট, তার আরাকহান স্পেশালিটি যেহান মি দেহেসু, ওহান তাই ডিজাইনার। ওহান তার ফুটিয়াও না উঠলো, কিন্তু তা অনেক হবা হবা আমারে ডিজাইনস উতা তা আমারে করিয়া করিয়া ফুতিও বালা, কিতাও বালা, মানে ডিজাইনস তা ড্র করে করে আমারে দিল। আমি ওহান পছন্দ করলাম। এছাড়া তা আমি রেডি করিল, ফুতি ফালি স্পেশাল করে ও সময় যেতা নাও নিকুলেছিল, উসাদে ধরনর ডিজাইনস তার। তা নিজে করে? তা নিজে করিয়া, মানে ডিজাইনিং উতা ড্র করে আমারে দেহুইল। আমি পছন্দ করলাম, উতা আমি হংকরিয়া দিল। এসাদে মোর বাবার উসাদে আছিল তা। তার মানে আর্টিস্টিক জিনিসও আনা, বিভিন্ন ধরনর, নৃত্য নাইলেও অন্য অন্য ধরনর আর্টিস্টিক হাবিয়াও খানি খানি। ওহানলো পাউরি, আপনার যে বেয়ক, মানে খুল্লা উগো, প্রণব যেগো, তাও হবা আর্ট করে। ওহানলো এহান জেনারেশন ওয়াইজ এহান পাসে, তে বংশগত মানে এহান পাসে। তার সৌগো এবাকা, তার নাতিয়ক, নন্দকিশোর গিরকর নাতিয়ক, প্রীতি সিংহ, তাও এবাকা করে। এহান জেনারেশন আর তা হাই দে, উহান নিমে পিছে পিছে দেখ, ইমা উগর বিষয়ে, প্রতিমা গিথানকর বিষয়ে কিহান? আপনার ইমার নাং তো প্রতিমা সিংহ। মোর মার নাং প্রতিমা দেবী। মোর মা তেই রেংটিরগো। রেংটিরগো। তেই ওই হুকাং তেই আমি হুনলাং ও সময় যে সময় জেলে স্কুল যানাই নোয়ারলা। ও সময় না তেই স্কুলে গিয়ে টিচারও আছিল, স্কুলে তামকরলি, তামকরিয়া হয়, তাই 10th pass নাও করেছে, 8 পেয়া তামকরিয়া, তারপরে তেই স্কুলে টিচিং করলি। ও সময় হানা। আমি হলো তের ওরে, ওহানরে আমি গৌরব, মি গৌরব করুরি, আমি ফ্যামিলি না হাবি তাই তের ওরে ওহান আমি গৌরব করে, যে সময় জেলে না তামকরলা, ও সময় তেই বহুত স্ট্রিক্ট মানু আছিলে। আরতা মি আরাকউ খানি আহান হারপাসু যে আপনার যে দাদু, ইমার যে বাবা, ধনসেনা সিংহ, তাও বহুত বিখ্যাত মানু আগো আছিল। হ্যাঁ। উহান মি গিথানকর থতাত্ত হুনেছিলু খানি। হান্তে তার বিষয়ে কোনোতা হারপাসেতা আপনি? তার বিষয়ে মাই যেতা যেতা য়ারি দিলি, তা ও সময় বার্মা অয়েল কোম্পানিত করেছে। কোম্পানিত চাকরি করেছিল ইংরেজর লগে, তানুর লগে। আর তার যেতা যেতা করেছে, মাই যেতা যেতা যেহান, মার যেতা যেহান হুনেছু। তার স্ট্রিক্টপনা, তারপরে আয়া। ও সময় ব্রিটিশ আমলে Burma oil company, বদরপুরে থায়ানিও করেছে। চাকরি টাকরি করলো, চাকরি করিয়া পুরা ঘর সংসার হাবিরে চালিল। এহানি মারাংতো আমি হাতে হুনেছিলাং যে তা ঘোড়া টোড়া, ঘোড়া হাতি এতা কিতা চড়িয়া টড়িয়া আহিল। আরাকউ আহান যেহান মোর মনাত চিরজীবন থাইতই উহান ইলতাই, প্রায় রাতি যেবাকা তা অফিসেত্ত বা বদরপুরেত্ত আহে, ও সময় বাঘর উৎপাত জবর আছিল। তো বাঘরে কিসাদে করে তা ফাড়ি দিয়া আহিল। ও য়ারি উতা আমি, মানে, মি এবাকা হুনেছি ওরি। যে মাটি, মানে, কিসাদে সাহসী মানু ও সময় আছিলাতা আমার পূর্বপুরুষ উতা, আমার বাবা বাপি উতা। উহানরে মোর তরফে তুমি মি গৌরবান্বিত ফিল করুরি যে তানুর উহান হুনিয়া। তো, এখন আমি আরাক টপিকস আগত আহিক। আরাক টপিকস মানে আপনার যে নৃত্য, কালি যে প্রোগ্রাম আহান অয়া গেলগা, এহানাত আমি আসলে আমি আলোচনা করানি লাগেতে নৃত্য বিষয়র গজে। তো এহানতে আপনি হুরকাংত এহান করেছিলাংতা, নৃত্যরে নিয়াহান আরম্ভ করেছিলাংতা? কালি যেহান মি প্রোগ্রাম আহানাত চাঁদবাবু সিনহা মেমোরিয়েল এওয়ার্ড এহান যেন মোরে দিলা, এহান নিলা, এহান দেনার কানি। চাঁদবাবু এগর বিষয়ে আপনি কোনোতা হারপাসিতা? তো এহান হার না পেইল যে এহানর পুতক রাজচন্দ্র, যেগই উদ্যোক্তাগো। তার বিষয়ে আপনি কিহান মাততাঙাই? রাজচন্দ্র সিংহ। আরতা তানুর বেইবুনি উহান। তানুর চারি বেইবুনি। বিশেষ করে মি চন্দ্রকান্তি আরতা রাজর লগে নিয়াম হারপাসু, তানুর লগে মোর চিনা। চন্দ্রকান্তির লগে নিয়াম চিনা জানা। তানু মি দেখলুতা একরুমায় বাকি তানু হাব তানু পুরা চারিগি বেইবুনিয়ে সমাজর তানু ডাঙর অবদান রাখি আমার সমাজর। চন্দ্রকান্তি সিনহা যেগো এবাকা আইবিবিএমর এওয়ার্ডহান পেইল। তা আমার বিষ্ণুপ্রিয়া সমাজর ক্রীড়া ক্ষেত্রহানাত তার অবদান অমূল্য। তা যেতা যেতা করিয়া যারগা এবাকা আমার মানু সাদে নেই করে গুলা মানু। তারপরে এরে রাজচন্দ্র। আপনি কিতা উহানাত হবাতাই দেহিয়ারতা? চন্দ্রকান্তির বিষয়ে মি মাতুরিতা। মি যতটুকু দেখলু, মোরতে হবাই লাগে। না, মি হুনা মতে। হ্যাঁ, হুনা মতে, মি যতটুকু হুনেছু, আর যেহানি তার লগে যেবাকা কনভারসেশন অর, মোরাং তার প্রতি মোরতা বহুত পজিটিভ ফিল আহান আহে, মোরতা লাগে তানু আকি অনেক ইয় মানু, তানু সমাজর অমূল্য মানু, মোর হাদি ফিল অর এবাকা। দেন তারপরে আহিল রাজচন্দ্র সিংহ। রাজচন্দ্র সিংহ তাও আগো তা কালচারাল সেকশনর কালচারাল। আপনি কুম্বাগাত্ত চিনিয়ারতা রাজচন্দ্র? আমি একটু রাজচন্দ্র সিংহ, নিয়াম দিনতে না। ইমে আক্রমণ আছিল, মোর বিনি সুনীল কুমার সিংহর আক্রমণ, বুক ইনগ্রেশন আহানাত মি তার এখন উনা আছিল। তারপরে মি বহুত দিন উনা উনা অসু। তারপরে গিয়া, রিসেন্টলি এবছর অয়া যাবেগা, পূজার সময় উনা ইলুগা। উনা আয়া তা মোরে উগাই মাতিয়া থছে, ইনভাইট করে থছে। তার উহানর কা, তার ইনভিটেশনর কা আমি তারে নিয়ামপারা ধন্যবাদ জানাউরি। আরতা মোরে পিতায়া বহুত হবা লাগিল। নিয়ামপারা হবা লাগিল। তানু সমাজ এহানরে আগুয়া নিতে যে কতটুকু তানুর মানে অবদান এহান মি দেখলু। সমাজ এহানরে আগুয়া, সমাজপ্রেমী তানু, তানু চারি বেইবুনি দেখলু তানু সমাজপ্রেমী। আর রাজর তার শৌগিও সাদে দেখলু আমার বিষ্ণুপ্রিয়া মণিপুরী নৃত্য তার পরিবারর লগতে, কঙ্কনার লগতে পরিচয়। কঙ্কনার লগেও মি উনা ইলু। অনেক অমায়িক মানে মহিলাগো। বাকি কমিটির অন্যগর লগে পরিচয় ইলতা? না, বাকি কমিটির লগে তো উসাদে নিও না অসে। শক্তির লগেতে পরিচয় ইলতা? না, উসাদে পরিচয় না। পরিচয় না অসে। সময়র মাটিক নিও না কম আতে। পরবর্তীতে এহান অনির হবা ইচ্ছা। পরবর্তী মোরতা ডেফিনেটলি ইচ্ছা আছে যে হাবিরেও মি উনা, হাবির সম্বন্ধে হারপেইং, উনা শক্তির সম্বন্ধে মি হুনেছু, তা বহুত নামকরা আর্টিস্টগো বুলে হুনেছু, কিন্তু মি তারে face to face উসাদে হবাকে টটরানি সময় ইয় না পাসু বা উসাদে সুযোগ আর না পাসু। তার লগে টটরানি কিতা করানি সংযোগ আনার সুযোগ আর না পাসু। হান্তে আপনে আর্টেদৌ আছে, এলাদৌ আছে, এলাদৌ মানে এলারও ইন্টারেস্ট, এলার প্রতিও আছে। এলা মি অ্যাকচুয়ালি হুরকাং অইতে মানে মধ্যমা পেয়া হিকেছিলু। মধ্যমা পেয়া। বিশারদ নাউতেছু, হ্যাঁ। মধ্যমা পেয়া হিকেছিলু। ওনাত আপনার যে দিদি স্মৃতি মুহিত, তেইর নিয়াতে কিহান? তেইও এলা দেছিলি তা? তেইও এলা দেছে, তেইও মধ্যমা কমপ্লিট করেছে, বিশারদ তেইও খানি প্রায়কা বিশারদ পরীক্ষা দিতই বুলতে দেনা নোয়ারেছে। মোর মা, বাবা আছে মানে পড়লি লেরিকর প্রতি স্ট্রিক্ট আছিল। স্ট্রিক্ট আছিল। লেরিক তামকরানির প্রতি মাটিক তানুর ইয়হান আছে, তামকরানি লাগতো। ওহানে খানিহান পিছেদে বিশারদহানি দেনা নোয়ারলাং। মোর দিদি এবাকাও এলা দিরি। হাই তেই স্টেজে গিয়া নাও হইতে পারে, কিন্তু তেই বহুত হবা এলা দিরি, মি হারপাসু। কিন্তু তেইর জেনারেশনহান ইয়া তেই শৌ আগো খানি। ওহানেই যে তেই, উগর নাঙহানতে কিতা, শৌগর নাঙহানতে? শৌগো খুলা উগলতে গৌরব সিনহা, তা এলার প্রতি, এলালো তা অনেক জিতইগা, আর তা এবাকা তা করিয়াও আছে। হুদ্দা আমার বিষ্ণুপ্রিয়া মণিপুরী নাগই, তা বাহিরর এলা টেলা হাবি হাবি ধরনর এলালো তা অনেক আগে গিয়া আছে। আর তা জেঠা উগো উসাদে সৌরভ সিনহা, তা হাবি ক্রিয়েটিভিটি লাইনে। তা এবাকা গেম ডিজাইনিং করানি, গেম আহান হংকরানির প্রতি তা লাগিয়া আছে, গেম আহান হংকরি আহান প্রেজেন্ট করলে হান, মি খালকরুরি আমার সমাজর কা, হুদ্দা সমাজ না, আমার পুরা দেশর কা, হাবির কা ডাঙর ইয়ে আহান হইতই, অবদান আহান হইতই, যে গেম আহান আমার শৌ আগই হংকরানি পারলো। তো আপোনালোকৰ যে কি, আপনি তে নিঙল শৌ দুগর মালক আপনি। হান্তে জেঠিগর নাঙহান কিহান, খুলিগর নাঙহান কিহান, তানু কিতা, তানু কিসাদে ব্যস্ত ইয়া আছে, ওহান খানি হারপানি মনিয়ার। আর তা আপনার ঘরগিরক উগো যেগো, তার বিষয়ে আমি, পইলা তার বিষয়ে খানি আহান মাতিকতা। হয়। আর তা তানুর পরিবার ওহানও বহুত বিখ্যাত পরিবার আহান আমার সমাজর কা বুলিয়া। হয়। অ্যাকচুয়ালি মোর যে মানে ঘরে বিয়া আছে, ওহান ইলতাই নামকরা আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর নামকরা ঘরগো মহেন্দ্র কুমার সিংহ, মি নাতিয়কর কইনাগো। 2 নম্বর নাতিয়ক। 2 নম্বর নাতিয়কর কইনাগো। তো তানুর আমার মি যেহান খালকরুরি বা তানুর পরিচয় মহেন্দ্র কুমার সিংহ আমার সমাজর হাবিও হারপাসি তারে। তে তার পুতক 2 নম্বর যেগো রাজা পার্থসারথি সিনহা, তা ONGC-র এবাকা just last year retire করলো। ONGC chief general ম্যানেজারগো ইয়া রিটায়ার করলো। তারপরে তাও তা কিন্তু মোরে সাপোর্ট বহুত করলো। তা লাইফে মি যেবাকাও ডান্স ওহান হিকিং বুললে, মি অ্যাকচুয়ালি হুরকাংতে এলাই হিকলু হান্তে ডান্স তে মি পরে হিকেছু। ডান্স ওহান। মি কিন্তু হুরকাংতো ডান্সর প্রতি মোর ইন্টারেস্টহান জবর আছিল। ওহানে যেবাকা মি বরোদা ট্রান্সফার অয়া গেলাং ONGC থ্রুত, ওবাকা মি মোর গুরু ডক্টর প্রীতি সাথেরে যেবাকা দেখলু, তে স্টেজে তে পারফরমেন্স দেহানির পরে মি নিজরে আর কন্ট্রোল করে নোয়ারলু। তারপরে মি মোর গিরকরে মাতলু, মি এহান হিকানি মনাউরি। প্রীতি সাথে ও তে হাই নাঙহানতে আমি তে না হুনেছি, কারণ এক্ষেত্রে নেই। গিথানকর বিষয়, জেলাগো না ওইটা? ডক্টর প্রীতি সাথে, তেই ইলতাই এই MS university Vadodara associate professor কথক লাইনে, কথক ডিপার্টমেন্ট। আর তেই প্রেসিডেন্ট অ্যাওয়ার্ডও পাসেগো। Only for Kathak dance. তেই গুজরাটর গো। তেই গুজরাটর। গুজরাটর। আর তা জাতানাতে মহারাষ্ট্রিয়ান। হ্যাঁ, মহারাষ্ট্রিয়ান গো। হ্যাঁ। তারপর মোর সেকেন্ড গুরুগো ইলতাই স্যার ইন্দ্রনীল কর্মকার। হ্যাঁ। ইন্দ্রনীল কর্মকারগো তাও তা লখনৌ ঘরানার, তা অনেক মানে জ্ঞানী, কথক ডিপার্টমেন্ট অনেক জ্ঞানীগো। তাও বাহিরে গিয়া উত্তরপ্রদেশে ডক্টর সুভা খোটে, কথকর নামকরা এক্সপোনেন্টগো, তারাংতো হিকিয়া আয়া, তা এবাকা যোরহাটে করে, তার স্কুল আছে যোরহাটে হাবি, তা কথকরে এক্সপোর্ট করে, ইয়ে করে। মি ডক্টর প্রীতি সাথেরাংতো হিকিয়া আইলু, 9 বছর, প্রায় 9-10 বছর কিতা হইতই, গুরু শিষ্য পরম্পরালো হিকিয়া আইছিলু। তারপরে গিয়া মি এরে স্যার ইন্দ্রনীল কর্মকারাংতো মি আরাকউ 8-9 বছর হিকিয়া। এহানর মি আর নাও খালকরুরি যে এহানাত অন্ত আছে। এবাকাও মোরতা হিকানির অনেক কিছু বাকি আছে। অনেক কিছু বাকি আছে। এবাকাও মি বারো হাদিগত খানি স্টপ দেছিলগা। কারণ ঘরে খানি মোর হরিয়ল খানি আহান, মোর হরিয়কর খানি অসুস্থ হইয়া। অসুস্থ হইয়া, তে তো ওইলি হানতে মোরতা খানি মেন্টালি খানি ইয়ে অসিল হান। এবাকা বারো নেক্সট ইয়ার তো বারো করতো, এহানর কোনো হিকানির কোনো অন্ত নেই। আচ্ছা, আপনি কুম্পে কুম্পে পারফরমেন্স করেছিতা? ইন্ডিয়ার জায়গা ইন্ডিয়ার অনেক জায়গাত মি পারফর্ম করলু, জেসে কি মুম্বাই করলু, বারো বরোদা, আহমেদাবাদ, মেহসানা, দেরাদুনে মি অনেকবার। মেহসানা হানতে কুম্পেই? মেহসানা আহমেদাবাদর কাদাতেই। আচ্ছা। মেহসানা। বারো দেরাদুন। কলকাতা। তারপর আরকউ আছে অনেক জায়গা, যেতা মি এবাকা থক করে রিকল করানি খানি হিনপেয়া আসু। তো হানতে উহানাত তো এরে আমার আজি যে চানবাবু সিংহর যেহান নিয় করলা, নীলাচল কলাকেন্দ্র করলা, এহানরে এক্সেপশনাল বুলিয়া কিয়া নিংকরিয়ারতা আপনি? এহানেই মি কিয়া এক্সেপশনাল মি এহানেই নিংকরুরি। উহানাত যেপেই মি পারফর্ম করেছিলু, ঔতা ইলতাই হাবি মাল্টিকালচার্ড মানু, হাবি ধরনর মানুর মুঙে পারফর্ম করলু। উহানো আলাদা হবাই লাগে, হবা লাগে। উহানো মোরে অনেক জাগাত মোরে অনেক সম্মানও দিলা, হবা লাগেছে। কিন্তু যেবাকা মি এরে নীলাচল কলাকেন্দ্রত আয়া, যেবাকা আমার হাব্বি আমার নিজর মানু। মিতে পরলে আবেগে গপরসিলু এহানাত। মোরতা মি ওয়ার্ডসে না, মি জানা মতে এহানর আগে আপনি আরাকউ দুহান আহানাত জয়েন করেছিলা। আমার, যেমন আমার সোয়াগ বাপনর, হায়, হায়, বাপনর। ঔপেইত মি পারফর্ম নাও করেছু, just as a, মানে, গেস্টগো ইয়া। গেস্টগো ইয়া আহেছিলু। কিন্তু উহানো নুঙেই লাগেছিল, উহানো। কিন্তু এরেহান, কিয়া কি জানে, এহান মোর মি পারফর্মও করলু, বারো মোরতা এরেহান বহুত নুঙেই হবা লাগেছিল। এহানর কাজে মি মোর নিজর মানুর হাদিগত মি এসাদে প্রেজেন্ট নাও করেছু নিজরে কোনোদিনও। আর মানে first time me আয়া নিজরে হাতে প্রেজেন্ট করলুগা আয়া, হাবির মুঙে, বারো মোর হাবি মোর নিজর মানু। তো এহানর আচ্ছা, গীতানগরে পরবর্তী কোনো সংগঠন বা কোনো সংস্থায় যদি ডাকলে আইতাঙাইতা আপনি? ডেফিনেটলি, কিয়া নাইতো, আইতো, আইতো। মানে নিজর মানুর হাদিগত, নিজর সমাজহানরে লগে প্রেজেন্ট করানি, উহানর, এহানর দেখি সুখ মি আর নাপাসু। অন্য প্রোগ্রামেও অনেক করলু, এহানর সুখহান মি না হানতে আমার কথা আংকরানি নিয়র মাঝে, কারণ কথাতে আপনার লগে নিয়াম পারা টটরানিতে আসে নাই। হানতে এরে যে আপনি যে মাতলাং যে হা সমাজহানাত ডাকলে নিয়ে করে, আমার নিউ জেনারেশনে সমাজ এহানরে কিয়া বানা পানি লাগেরতা? এহান আপনার অনুভূতিহান কিহান? নিউ জেনারেশনে মাতানি গেলে আছে। নিউ জেনারেশন, এবাকার জেনারেশন এহান। এহান ইলতাই। আমি আংকরেছিলতা নূতন নুয়া প্রজন্মরে সমাজ চেতনাহান কিয়া অনি লাগের এহান আপনার অনুভূতিহান বুলি আমি আংকরেছিলুতা। হায়। তো নুয়া প্রজন্মরে মি এহানর কা সমাজ, মি যেহান ফিল করুরি যে আমি যদি আমার সমাজর, আমি আপনি তো বহুত বছর বাইরে থাইলাঙ্গা, হানতে সমাজে না পাসিলা। হায়, সমাজ নাও পাসু। মি আয়া দেখলু, মোর সমাজে যে সমাজ, মোর সমাজহানরে মি যদি বানা না পারি, আরতা উহান কোনোদিনও আগানি, আগবাড়ানি নোয়ারতু। তো উহান আহান কথা, তো আমি আমার সমাজহানরে আমিহে আগবাড়িয়া নেনা লাগতই। এহানো, বারো যেহান যেহান আমি খালকরিয়ার, আমি বহুত, মি যেবাকা মোরে মাততারা যে আমার মানু হাদিগত এসাদে, আমার মানু এসাদে, অন্যতারে, আগো গজে কাইলে উড়ে আচুলানি মনি তারা। মি এহান নাও খালকরুরি কোনোদিনও। যে কোনো গয়ু, কোনো গজে কাইলে উড়ে, কোনোদিনও কোন গয়ু আচুলিয়া তারে তলে লামানি নাও পারতারা। আরতা এহান আমার মানু বহুত নিয়াম মাততারা। কিন্তু মি এহান নাও খালকরতারা, তানু মাততারা যে আমার জাতে নিয়াম আছে, অন্য জাতত নেই, হুদা আমার। এহানও না। মি হাব্বি জাতরে লগে মোর কানেকশন আছে। হাব্বি জাতরে মি দেহেছু, হাবিও এহান পারতারা যে তানুরাং আছে। কিন্তু এহান মি খালকরুরি এহান হাবি ইমে মনর ইয় আহান। কিন্তু এসাদেতে কোনোদিনও না অইতই। যেগরাং যেহান আছে উহান গজে কায়া হিতে। হানতে আপনি ধরো ONGC-র যেগো ওমেন্স উইংগো যেগো আছে, উহানর প্রেসিডেন্টগো আপনি আছিলা। হানতে উহানর অভিজ্ঞতা উহানলো আপনি মাতিয়ারতা যে হুদা আমার সমাজ নাগই, হাব্বি সমাজও আছে। আছে। উহানে মাতুরিতা। Me ore women organisation আমার ONGC officers মহিলা সমিতির প্রেসিডেন্টগো আছিলু। উবাকা মি দেখলু না। বাক্কা কয়হান টেনিউর আছিলাং পাউরি? তিনহান টেনিউর। তিনহান টেনিউর আছিলাং। উহান কম ডাঙর কথা না। তো উহানাত মি দেখলু, উহানাত, উহান হ্যান্ডেল করতে মি ফেস করলু যে কিসাদে সমাজ, কিসাদে অর্গানাইজেশন আহানরে চলিয়া নেনা, উহান যে অতি টাফ, মি উহান ও সময় মি ফেস করলু এ জিনিস এহান। হাদিতে মি নিজর, মানে, এরা দিং বুলে উসাদে পরিস্থিতিও আছিল, কিন্তু না, কিয়া এরাইতু তা? নিজরে হিনপেয়া উহানে ফেস করিয়া আপনি সাকসেস অইলা, সাকসেস অইলা। সাকসেস অইয়া 3 বছর মোর টেনিউর ফিনিশ করিয়া মি নিকুললু। উহান আহান মোরতা, মি নিজরেই মিও খালকরুরি যে মি এহান কিসাদে লম করলু বুলিয়া। কিন্তু মি উবাকা দেখলু যে মানু হাব্বিরাঙে এরে জিনিস আহান আছে যে কুঙ্গ ইয়ো খালকরতারা যে মোরে এসাদে আসুলতারা, কিন্তু ঔসাদে কিত্তাও না। কিত্তাও না। মোরে মি যেবাকা করলু ঔবাকাও মি মোর, যেবাকা মি প্রেসিডেন্টগর আগেও মি এবাকা ONGC officers মহিলা সমিতিত মি জড়িত আছিলু। ঔবাকাও মি দেখলু, মানে বহুতে মাততারা যে আসুলানিকা করতারা, কিন্তু মি কোনোদিনও ফেস নাও করেছু। মোরে কোনো ওই আর তলে লামানিকা কোনো চেষ্টাও নাও করেছি, আর মি now দেহেছু যে ঔসাদে এরে পরিস্থিতি আর মি now দেহেছু। আর মানুর ইমে থিঙ্কিংহান যে মোরে এসাদে করতারা বুলিয়া। ঔহানরে তি ফেস করিয়া গজে কায়া যানা, ঔহানি তোর জীবন স্ট্রাগলহান। ঔহানর এহান জিঙিয়া যিতেইগা, ঔহানাত তোর যেহান হারৌহান তি সাকসেস ঔহান পেইতে, ঔহানর গজে কিত্তাও নেই। ইজিলি সাকসেস পানা আর এসাদে সাকসেস পানা। আচ্ছা, নুয়া প্রজন্ম কথা করতে আপনার নিঙল শৌ দুগর কথা আমি আগেও খানি উল্লেখ করেছিলু। উগির নাংহানি কিহানি, উতা বর্তমানে কিহান করতারা, তানুর এইম কিহান, মানে আপনি এজ এ মালকগো হিসাবে, গার্জিয়ানগো হিসাবে, কিহান আপনি মাতানি মনিয়ারতা? মোর নিঙল শৌ দুগো, জেঠিগো ইলতাই মেঘা সিংহ, আর তা খুলিগো বর্ষা সিংহ। মেঘা, মেঘা আর তা বর্ষা। বর্ষা। নাঙহানিও। হ্যাঁ। মেঘা প্রকৃতি, প্রকৃতি। প্রকৃতি, হ্যাঁ। মেঘা তেই লেরিকেত্ত বহুত হবা স্টুডেন্ট আছিলি। তেই যে 12-এ তে সায়েন্সলো, তেই 89% লইয়া পাস করেছিলি। কিন্তু আমার ট্রেডিশনাল যেহান আছে যে, হাব্বি মেডিকেল যিতাইগা বা ইঞ্জিনিয়ারিংয়ে যিতাইগা। আর তেও আমিও এজ এ মালক বাপক মিও খালকরেছিলু শৌগো ইঞ্জিনিয়ারিংয়ে যিতইগা, ঔসাদে আছিলাং। কিন্তু ঔ সময় বাহিরে যেহান কালচার মি দেখলু, যে লাইন্স মি এবাকা আমার শৌরে মি এহানেই মাতানি মনাউরি, যে লাইন্স হুত্তা তুমি লাইফর আকখান গোললো না থাইও। আজিকালি দুনিয়াহান অনেক খোলা দুনিয়াহান। হাবিগদত্ত যে কোনো তি যেহানাত এক্সপার্ট, ঔহানাত তি পারসিউ করিয়া মুঙে আগবাড়িয়া যাগা। মি আমার শৌ দিয়োগিরেও কোনোদিনও প্রেসারাইজ নাও করেছি যে তুমি এহানেই করতারাই বা এহানেই আমার তোমার ইয়েহান। তানু তানুর বেস্ট ঔহানাত আমি হামেশা এগ্রি আছিলাং। মোর নিঙল জেঠি উগো, তেই আর্টিস্টিক লাইনও তেই বহুত হবা ডান্সারগো, তেই অনেক হবা হবা জাগাত তেই চান্স পাসিলি হুকাংত। কিন্তু আমি মোর হাজবেন্ড তা মোর গিরক উগো, তা অন্য আকপেইত থাইল, মি শৌগিরলো আকপেইত থাইলু, হানতে তেইরে নিয়া যানা করানি মানে মোর দ্বারা সম্ভব নাও অসিল। ঔহানকা তেই হুকাংত যে তেই বুগি বুগির দেখি শোত তেই চান্স পাসিলি। ও, বুগি বুগি, বুগি বুগি চান্স পাসিলি, কিন্তু মি তেইরে নিয়া যানি মি নুয়ারলু। আর আকৌ শৌর শোহান আছিল টিভিত রকস্টার বুলিয়া, ঔহানাতও তেইরে ইনভাইট করেছিলা। ঔহান তেই অডিশন দিয়া পাসিলিগো। কিন্তু তেই সময়, যে সময় যানা কা মতলব, ঔ সময় এক্সাম বা মি তেইরে হুকাং শৌ, মোর আরাক হুকাং শৌ আগো আছিল। তো মি তেইরে নিয়া যানা নুয়ারলু। তো মি তেইর ট্যালেন্টহান দেখলু যে তেই অন্য ক্রিয়েটিভিটি লাইনে তেই অনেক হবা। তারপরে মি তেই খালু, তেইরে মি এরা দিলু, তেই যেহান মনাউরি যাগা। তারপরে তেই গেলিগা, তেই visual and communication ডিজাইনিংএ তেই ঔহানত ইন্টারভিউ, ঔহানত তেই সৃষ্টি art design and technology. ঔহান কুম্পেই আছিলা? বেঙ্গালোরে আছে। বেঙ্গালোরে। ঔহানাত তো তেই ডিগ্রি করলি। ডিগ্রি করে তেই ফার্স্ট জবহান আছিল তেই MTV as a producer, তেই ফার্স্ট জবহান করলি। এমটিভিত করানির পরে তেই অনেক জাগাত জব করলি। রিসেন্টলি তেই ভোগর art director, ভোগ ইন্ডিয়ার আর্ট ডিরেক্টর অইয়া তেই আছিলি। রিসেন্টলি তেই মানে 1 বছর অইল জব এরা দিলি। এরা দিয়া এবাকা তেই নিজর কিতা কিতি করতই, ফ্রিল্যান্সার করতই, আর কোথায় শৌ আজিকাল তানু নিজর। আর খুলি উগোতে কিহান করিরি? উগো এবাকা ক্লাস? তেই এবাকা degree second year. Degree second year. সাইকোলজিলো তেই কাম করিয়া আছে। তেইও আর ক্রিয়েটিভিটি লাইনে আছে। আছে। আমি খালকরলু পড়লে খালকরলে নেই পারি, কিন্তু তেইও ক্রিয়েটিভিটি নাই। তেই ডিজিটাল আর্ট করিরি। ডিজিটাল আর্ট করিয়া করে, আমি তো হারেই নাও কি আর, কিন্তু ডিজিটাল আর্ট করে করে তেই ইন্টারন্যাশনাল বাইরে। তো আজ শৌগর কথাতে নে, আপনার কথাহান অইলগাতাই, আপনি তো কিতালো পাকরেছিলেন যে এর লাইন এগত যে, মানে আর্ট লাইন এগত, কিন্তু আপনি তো সায়েন্সরগো বুলে মি হারপাছু। হায়, মি আর তা ইংলিশ লিটারেচারর প্রতি বহুত ইন্টারেস্ট আছে। লিটারেচার মি হুকাংতই মোর লিটারেচারর প্রতি ইন্টারেস্ট আছে। হুকাংত মি পোয়েম ইকরানি বা স্টোরি ইকরানি, এতালো মি অনেক ইকরলু। এবাকাও মোর ইকরা আছে। আমার নিজর ভাষালো কতহান ইকরিয়া থসু, বা অসমীয়ালো ইকরিয়া থসু। তারপর স্টোরিও মি ইকরলু হুকাং অইতে। তে উতা এবাকা থসু খানি বানি থসু যে পাবলিশ উতা। উতা সময় অইলে কি জানো ইউটিলাইজ অইতো। হায়, অইতে পারে, অইতে পারে। অইতে পারে। উহান বারো। এমনি কি সাবজেক্টলো আপনি নিয়ে করলাম, গ্র্যাজুয়েশন লইলাম? মিতে বটনিলো গ্র্যাজুয়েশন করেছি। বটানিলো, হ্যাঁ। বটানিলো তামকরিয়া গ্র্যাজুয়েশন। গ্র্যাজুয়েশন লমকরতে লমকরতে মি বারো স্কুল আগত, ওবাকা সেন্ট্রাল স্কুলে, army central school আগত পেইলু হানতে মি আর মাস্টার্স নাও করিয়া মি উপিতেই গিয়া হমিলুগা। বাগাদিয়া হমিতে আইকে পিছেদে উপি বাগাদিয়া থাইতেই পিছেদে মোর এরে বিয়া অইল। বিয়া অনার পরেই মি তার লগে ইন্ডিয়ার বিভিন্ন জাগাতে হেদে, ওএনজিসিতে transferable job. Transferable job হানতে এপেই 3 বছর, ওপেই 4 বছর করিয়া বিভিন্ন জাগাত থাইতে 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 এদে লগে গিয়া লইতেগাদে 2016-এ আমি যোরহাটে লাস্ট ট্রান্সফারহান তারে দিলাতা। তে এপেই তা as a chief general manager অইয়া এবাকা আছিল, রিটায়ার করলো লাস্ট ইয়ার। তে এবাকা এপেইতে আমি থাইতাঙাই নেক্সট লাইফহান। আপনার যেগো এপেই যদিও আমার প্রাসঙ্গিক নার, আজিকার যে ইন্টারভিউহানাত, এহানাত যেমন মি হারপানি মনে হয়, আপনার যেগো বিনখরকগো যেগো আছে, এমনি আমি ডাকনাংহান, হবা নাংহানতে কিতা আছে? পরাগজ্যোতি সিনহা। পরাগজ্যোতি সিনহা। তাও হবা সমাজর লেখক আগো, হবা বক্তা আগো। তার বিষয়ে দিয়াক কথা আহান হারপেইলে নুঙি লাগতই। As a, actually Tanu মহিমচন্দ্র, মহেন্দ্র মহেন্দ্র বাবু। মহেন্দ্র কুমার সিনহার নাতিয়ক। তে এহানাতে তানুর রকতে কালচার এহানতে আছিল। ওহানে আমার দাদা, যেহান মোর বিনহরক, তার হবা, তার নাঙহানতে পরাগজ্যোতি সিনহা, আর ঘরে হাবিয়ে সিং বুলে ডাকিতা। তা আমার সমাজর নামকরা মানু, তার নাচিনোয়া মানু নি। তারাংতো মি বহুত কিছু হিকেছু। আমার ল্যাঙ্গুয়েজহানরে কিসাদে প্রেজেন্ট করানি অনেক তাই মোরে হিকার। কিন্তু কুইপে মাতানি, কুম্পে কিতা মাতানি, কিতা করানি, তা মোরে হিকার। তা এতা মানুগো, জলি মানুগো। পরলে ফাগিয়াল আগো। ফাগিয়াল। আর তার স্টোরি টেলিংহানতে পরাগজ্যোতি সিনহা। তা নামকরা আমার বিষ্ণুপ্রিয়া সমাজর আগো, সমাজপ্রেমীগো। তা অনেক আমার বিষ্ণুপ্রিয়া মণিপুরীয়ানর সম্বন্ধে যেতা খানি কনফ্লিক্ট চলিয়া আছে, উতার সম্বন্ধে তা অনেক হারপাসে, তা ই করিয়া থাকে, উতার সম্বন্ধে। আর তা মহেন্দ্র বাবু মানে স্মৃতিন্যাস আগো, তানু চলিয়া গিতারা। ট্রাস্ট আগো চলিয়া। ট্রাস্ট আগো। হায়, ওহান আপনি বারো মাতলাং যে পরাগজ্যোতির য়ারিহান, যেহান তিলা। মোর বিনহরক, পরাগজ্যোতি সিনহা আগো, সমাজপ্রেমী মানুগো। তা এরে বিষ্ণুপ্রিয়া মণিপুরী সম্বন্ধে যেহান কনফ্লিক্ট চলিয়া আছে, এহানর সম্বন্ধে তা বহুত হারপাসে, তার সম্বন্ধে ই করিয়া থার, কিহান তানু অরিজিনালিটি, আমার অরিজিনালিটি লইয়া যেহান কোয়েশ্চেন্স চলিয়া আছে, তা ই করে। আর তা বহুত হবা মানে, ব্যক্তিত্বর অধিকারী আগো। আগো। তে মোর ইহান তারেলো মি প্রাউড করুরি, আমার মি তানুর ঘরর বহক মি যথেষ্ট মি উতা বাদেও বাকি মেম্বার উতাও বালা। তোর মানে আরাকউ দেহরক আগো আছে, মানে ননদক আগো আছে, জালক লোকেও হাবি মানে সমাজর প্রতি তানু। এমনকি তোমার গরুগো মিনি যেমন নেহান, যেমন ওহানাত তুমি বহুত হুকাং হুকাং প্রোগ্রাম করায়। যোরহাট বুললে, যোরহাট বুললে আমার গরুগই অনেক, মানে, এতা সমাজ তালো করিয়ার। তো এহান লই থাই আর। আমার বিষ্ণু সমাজর আমার হানতে গিথানকরাংত তে মোরতা হারপানিতা বহুত আছে। হানতে এমনি সময়ও সংকীর্ণ, আপনিও খুব ব্যস্ততার মাঝে আছে হানার। মি বারো গিয়া, এরে আমার যে আমার নীলাচল কলা কেন্দ্র তথা চানবাবুর যে স্মৃতিরক্ষার যে পুরস্কারহান দিলাং, এহানলো আপনি কিহান অন্তিম কথাহান, কিহান মাতানি মনিয়ার, উহান মাতিয়া। মি নীলাচল কলা কেন্দ্ররে দীর্ঘায়ু হোক বুলিয়া হামেশা ভগবানরাং হমা দিতৌ। এহান চিরজীবন 2012ত্ত করেছিহানে। 2012ত্ত তানু স্টার্ট করেছিহান। তো আজি আমার যেগো রাজচন্দ্র আয়াও দেহা করিয়াও গেল। গেল, এবার খানি আগে আয়াও তা আমার দেহা করিয়া গেল। উহানও হবা আরাক পরিচয় আহান, সামান্য অইল, হ্যাঁ। মি তানুর অর্গানাইজেশন দীর্ঘায়ু হোক, চিরজীবন চলিয়া যাকগা বুলিয়া মি ভগবানরাং হমা দিতৌ, হমা দিতৌ। আর তা কালিকার এরে ইয়ো আহান, প্রাইজ আহানর কা বুলে তান মেমোরিয়েল এওয়ার্ড আহানর কা মি তানুরে নিয়ামপারা থাকাত জানাউরি। যে মি কিহান হারপাসু মি এহানর যোগ্যগো নে নাগইগো। কিন্তু তানু মোরে ডাহিয়া যে এহান দিলা, এহান ভগবানর কৃপা থাইব যেহান। তো thank you তানুরে নিয়ামপারা মোর অন্তরগত্ত মি থাকাত জানাউরি। লইতেগা আপনারে যে ইন্টারভিউ নেরগা সুনীল কুমার সিংহর বিষয়ে দিয়াক কথা মাতিকতা। সুনীল কুমার সিংহ যেগো মোর বিনক, তার তা মানে এত গুণ আছে, আগবেদে নাগই। তাই as a artist me পইলা যেহান আমি হারপাছিলাং, তা আর জেজে কলেজে, জেজে ইনস্টিটিউট, হ্যাঁ, জেজে ইনস্টিটিউট, উহানাত চান্স পানা উহানি বহুত ডাঙর কথা। তা ও সময়ত উহানাত চান্স পেয়া, উহানাত তামকরিয়া গেলগা, উহানা করিয়া, উহানরে আগবাড়িয়া নিলাগা। তা AdWorld advertising agency Ahan আছিল, আছে, এবাকাও আছে, এবাকাও তার নতুন উহান চলিয়া যিতারাগা। হুদ্দা এক দিশাত নাগই, তার অনেক দিশাত তার প্রভাব আছে। যেহাদে কিতা একটা মাতানি বক্তব্য, এজ এ বক্তব্য হিসাবেও তার অনেক আগবাড়া ব্যক্তিগত। আগবেদে হুদ্দা নমাতিয়ার, তার অনেক গুণ আছে। যেহাদো এরে as a artist মা, শিল্প মা, মানুরে আপলিফট করানিত, প্ল্যাটফর্ম আহান দেনা, আপলিফট করানি, যেগরো হবা হবা অনেক আসামর বা ভারতর অনেক হবা হবা ডাঙর ডাঙর আর্টিস্টর লগে গিয়া তানুর ইন্টারভিউ লনা, তানুর আর্ট ইয়েহান থনা, উহানও বহুত ডাঙর আর্ট ইয়েহান, কলাহান। বারো এহান সমাজরে বানা না পেইব মানু, বানা যেতা না পেইব। আচ্ছা, সমাজর মানু মাত্তারাতে কিহান, সুনীল কুমার সিংহগই আমার ঠারহান নোয়ারের পাউরি, হুদ্দা আসামি লোকে আই করের তা বুলিয়া। এহান আহান, মানে, ড্রব্যাক হান বুলিয়া মাত্তারা। না গো, ইমান না গো। হ্যাঁ। তা আমার ঠারও হবা করে পারে। আমার যে বিষ্ণু এহানও পারে, বারো অসমীয়াও পারে। অসমীয়ালো এহানি, মোর মনে হয় অসমীয়ালো এহানি, এহানর কাই করে, যাতে আমার সমাজহানর বিষয়ে বাহিরর মানু, যেহেতু আমি আসামে আছি, এটলিস্ট আসামেতে আমার সমাজহানতে উঠিয়া উঠক। এহানর কা আমার সমাজ এহানর সম্বন্ধে মানু যাতে হারপাকা বুলিয়া তা অসমীয়ালো ইকরে। তার অসমীয়ালো ইকরানির ফলে গিয়া আজি এরে অনেক মানুয়ে আসামর অনেক তার লেরিকহান তামকরিয়া, তার লেরিক আহান ইকরেছিল বিষ্ণুপ্রিয়া মণিপুরী সম্বন্ধে। উহান তামকরিয়া তো অনেক হারপাসি নাই যে বিষ্ণুপ্রিয়া মণিপুরীহান কিহান। আমার ঠারলো ইকরে থাইলে উহান না হারপেইলে মানু। তে উহানে আর নিশ্চয়ই আপনি হারপাসে যে বাংলালো উহান নিয় করিয়া শঙ্করদেবর গজে যেহান। উহান কলিকাতাত উহান পাবলিশ অনির কথা, উহান কামহান চলতে আছে। চলতে আছে, হ্যাঁ। মিও হারপাসু উহান। তে উহানে মাত্র যে as a writer, as a artist. Writer আগর কোনো বা শিল্প আগর কোনো বাউন্ডারি নেই। বাউন্ডারি নেই, কোনো ল্যাঙ্গুয়েজ নেই। মেইন কথাহানতে উহান। কোনো আর্টিস্টর কোনো ল্যাঙ্গুয়েজও না থার, কোনো বাউন্ডারিও না থার। তানু যেতাও এক্সপ্লোর করানি পারতারা। তো নিজর মধ্যে থাইতই, লগে বাগে হাবিতাও যে অন্য অন্য কাস্ট, অন্য অন্য কালচার যেগা অ্যাকসেপ্ট করতাই, উগা হেগা, উগো আর্টিস্ট উগো আগে বাড়ানি পারতারা। তো গীতহানকরতা উত্তরোত্তর কামনা, মানে নিয় করে, মানে শ্রীবৃদ্ধি হোক, এহানে মি কামনা করুরি। আজি এ ব্যস্ততার মাঝে আপনি এ সময়হান দিলাং, এহানর কা গীতহানকরে বহুত ধন্যবাদ। পরবর্তীতে আমি আরকো বিভিন্ন বিষয়র গজে আমি, আপনি যদি সহযোগ করিয়া, মি এ কলামন্দির ডিজিটাল আর্কাইভে যেগো মি অতি সাধারণভাবে চলিয়া যানির চেষ্টা আহান থসু, এগত আপনার যেন অবদান আরকো থাক, আপনার লোকর কথাবার্তা তা থাক বুলিয়া, এহান মি আপনারে ধন্যবাদ করিয়া আজিকার প্রোগ্রাম এনে পেতে লই করি।